ตำข้าวปุ้น หรือว่ายำข้าวปุ้นเด้อพี่น้อง เหลือใจ เหลือใจ ฮู้บ่ว่าตำใส่หยังนี่นะ ตำใส่บักเผ็ดผง หรือว่าบักพริกผงพี่น้องเอ้ย โอ้ย ไปฮ้านจีนบักเผ็ดก็บ่มี ไปสามรอบสี่รอบบักเผ็ดก็บ่มี อึดตายแท้น้อบักเผ็ดนี่เนาะ เบิ่ง ตำใส่บักพริกผง แต่ว่าก็แซ่บอยู่ดอก เอามาแต่บ้าน หอบข้ามน้ำข้ามทะเลมา หากินยาก หากินยากบักเผ็ดนี่นะ ธรรมดาในช่วงนี้หน้าหนาวนี่หน้าฮ้อนนี่ อันฮ้านจีนนี่มันมีแล้ว มีบักเผ็ดหั้นนะ ช่วงนี้บ่มีบักเผ็ดขาย สงสัยต้องได้ไปเมืองใหญ่อีกเมืองหนึ่ง มันจะค่อยจิมีขายติบ่ บักเผ็ดอึดหิวขนาดเด้อ อยู่พี้เด้อ อยู่เมืองอื่นบ้านอื่นเขาก็คือแบบว่าบ่อึดหิวปานนี้ แต่ว่าอยู่พี้อึดหิวขนาด ไปหาเซาะซื้ออยู่ฮ้านจีนก็บ่มีพี่น้องเบิ่ง แต่ว่าก็แซ่บคือเก่าหั่นล่ะ ตำใส่อันนั้น เผ็ดผง มาเด้อ มาเด้อ มาเติมพลังนำกัน มา มา